윤석열에게 오늘 밤이 마지막이니 에어컨 바람이나 실컷 쐬어두라는데. 저도 서울구치소 3년 살아봤어요. 엄청나게 덥습니다. 네. 사법부에서 네. 그런 내란 우두머리 명명백백하게 증거인멸을 하고 있는 윤석열을 영장 발부하지 않으면 누구한테 발부해요? 그래서 저는 오늘 저녁까지 시원한 에어컨에서 잘 주무시라. 그리고 내일부터 살아봐야 내가 무엇을 잘못했구나 하고 반성할 거예요. 김건희도 마찬가지고. 그런데 마지막 태도라도 그렇게 해서는 안 됩니다. 그래도 박근혜도 마지막까지 최순실도 내가 잘못했다 반성하는 태도를 보이고 협력했잖아요. 이건 깡글이 아니라는 거예요. 심지어 이 시킨 사람들한테도 다 거짓말만 하고 마지막까지 증거인멸을 기도하기 때문에 조은석 특검에서 그러한 태도가 더 나쁘다 이렇게 지적하고 있다고 저는 생각합니다. 윤석열을 구속시켜 꺼내주면 안 된다고 생각하신다면 구독과 좋아요를 눌러주세요.